이날 특집 빅스TV가 방영될 예정입니다. 안녕하세요, 리얼브이 빅스TV. 네, 오늘 저희 빅스가 5월 가정의 달을 맞이해서 특별한 시간을 준비해봤습니다. 어떤 좋아. 시간이죠, 라비씨? 오늘 엄청난 시간입니다. 저희가 오랫동안 부모님과 떨어져 지내면서 소중하게 느꼈던 저희 엄마, 아빠, 그리고 가족들 모두 가정의 달을 맞이해서 저희 빅스가 특별한 시간을 준비했으니까 다들 채널 고정하고 계속 보고 있어야 돼요. 완전 감동적인 시간이 될 거예요. 그러죠. 그럼 시작해볼까요? 엄마, 아빠, 우선 어버이날인데 찾아뵙고 인사드려야 되는데 영상으로 전하게 돼서 죄송하고요. 항상 저를 믿어주시고 응원해주셔서 정말 너무너무 감사하고 낳아주셔서 감사합니다. 그리고 저희 빅스 멤버 부모님뿐만 아니라 저희 팬 여러분의 부모님들도 너무 감사드립니다. 엄마 아빠가 주신 사랑 보답할 수 있는 그런 아들이 되도록 노력하겠습니다. 사랑합니다. 너무너무 사랑하는 우리 부모님에게, 나의 부모님에게 이렇게 영상 편지를 남깁니다. 저랑 친구처럼 너무 잘 지내주시는 우리 엄마 너무너무 감사하고요. 나도 꼭 엄마 같은 여자 만나서 엄청나게 행복한 결혼생활 할 거예요. 기다려요. 내가 나중에 아빠가 되었을 때 우리 아빠만큼만 해도 성공이 아닐까라는 생각을 할 정도로 왜 이러니? 너무 감사하고요. 사랑합니다. 남들은 아버지한테 사랑한다고 말을 잘 못한대요. 그런 남자들이 되게 많더라고요. 근데 저는 엄청 잘해요. 아빠 사랑해. 완전 사랑합니다. 제 감사함과 사랑을 이렇게 전달할 수 있게 되어서 너무 좋고요. 너무너무 감사합니다. 엄마 아빠 사랑해요. 사랑하는 우리 엄마 아빠, 어버이날입니다. 옛날에는 작은 이벤트로 장미도 접어드리고 풍선으로 천장을 풍선으로 꽉 채워서 이벤트를 해드리고 했었는데 이젠 이렇게 가수가 돼서 멋진 영상 편지를 쓰게 됐네요. 뿅. 앞으로는 더 재밌게, 더 행복하게 아들이 더 열심히 할게요. 그러니까 계속 지켜봐주시고 계속 응원해주세요. 엄마 아빠가 있어서 제가 가수가 됐습니다. 사랑해요 엄마 아빠. 뿅. 짜잔! 어버이날을 기념해서 이 막내 아들이 영상 편지를 남기도록 하겠습니다. 허허허허. 제가 이렇게 건강하게 멋지게 클 수 있는 이유는 엄마 아빠의 사랑이 있어서 그런 게 아닐까 싶어요. 그리고 제가 가수가 될 수 있었던 것도 저희 가족의 힘과 엄마 아빠가 뒤에서 응원해 주시는 거, 그게 있어서 제가 이렇게 가수가 되지 않았나 싶어요. 항상 막내 아들로 맨날 속삭이고 엄마 아빠가 걱정을 하셨는데 이제는 이렇게 직업도 있고 팬도 있고 제가 하고 싶은 가수가 돼서 걱정을 안 하셔도 될 것 같아요. 그리고 엄마 아빠 많이 사랑합니다. 엄마 아빠 안녕하세요. 우리 집안의 막내 상혁이에요. 호호. 5월 5일은 어린이날인데 벌써 나는 이제 어린이날이랑 전혀 상관없을 정도로, 전혀 무관할 정도로 이렇게 무럭무럭 자랐어요. 다 엄마 아빠 덕분이죠. 19년 동안 엄마 아빠의 날, 어버이날을 제가 제대로 챙겨드리지 못한 것 같아서 앞으로도 쭉 오래오래 제가 엄마 아빠를 어버이날에 챙겨드릴 수 있도록 행복하게 오래오래 사세요. 엄마 아빠 사랑해요. 휴후. 엄마 아빠 안녕하세요. 곧 어버이날이래요. 그래서 이렇게 영상으로 남아 엄마 아빠 카네이션 챙겨드리려고 준비했습니다. 제가 살갑지 못하니까 이렇게 영상으로라도 얘기하고 싶어요.
네. 저는 정말 엄마 아빠의 아들로 태어나서 행복했던 것 같아요. 정말 하고 싶은 거 다 하고 먹고 싶은 거 많이 먹고 가수가 된 것도 제가 정말 하고 싶다고 엄마한테 부탁해서 아빠도 승낙을 하고 이렇게 많이 뒤에서 격려해주고 응원해줘서 제가 이렇게 된 것 같아요. 정말 감사합니다. 그리고 아빠는 저랑 나중에 휴가 가면은 꼭 목욕을 같이 가자고요. 존댓말씀이니까 어색하네. 아무튼 엄마 아빠 사랑해요. 진짜 엄마 아빠 아들로 태어나서 행복해요. 사랑합니다. 저 원식이의 엄마 아빠. 네, 저 재환이의 엄마 아빠. 홍빈의 엄마 아빠. 학연이의 엄마 아빠. 태군이의 엄마 아빠. 혁이의 엄마 아빠. 그리고 저희 별빛 여러분들의 모든 부모님들 모두 행복하시고 복 많이 받으시고 그리고 저희 카네이션 받으세요! 받으세요! 사랑합니다. 사랑합니다. 이거 비결 레오 형 나가신다. 레오 형 나가신다.